ตัวอย่างสินี้ไปยามพี่ยามน้อง ผู้ใดเป็นจังใดอยู่จังใดเนาะ โอ้ ตกลงปลงใจไปแท้แล้ว ยาย ข้อยสั่งพี่สั่งน้องจักบาทก่อน เออ สั่งซะแม่เอ้ย เอิ้นสั่งลาวซะนั่น หมู่นั่นนั่งอยู่นั่น ยาย เจ้าเบิ่งเฮือนให้ข้อยนี่เด้อ ไก่มีตัวเดียวหนึ่งดอก เขาฆ่ากินดุโพด เด็กน้อยซุมมันมึน เอาบ่ไปจังใด ข้อยซังลูกไผ่ข้อยกะด้อกะเดี้ยแหม เจ้าสิไปนำข้อยบ่ ซังแล้วติ ซังเบิดแล้วติ ซังเบิดอยู่ พ่อใหญ่ คันบ่ไปนำข้อยกะเบิ่งเฮือนเบิ่งซานให้แหน่เด้อ ผู้เจ้าหดให้ข้อยแหน่เด้อยาย เพราะว่าข้อยว่าข้อยสิไปโดนอยู่เด้อ ข้อยว่าสิไปแม่นวิดพรรษาพุ้นล่ะ ไปจำศีลอยู่พุ้นโลด ข้อยซังอันลูกไผ่ข้อยว่า มันนึ่งข้าวกินบ่เป็นจังน้อย มันกะจ่อยตายเองดอก ไปล่ะแม่ ซังพี่ซังน้องละละ พี่น้องก็ซังแล้ว อีพ่อใหญ่ซังไปสามคนนั่งอยู่หั่น ซังแล้วติ สิไปบ่ล่ะพ่อใหญ่ จะไปนำข้อยบ่ นั่น ไปบ่ได้ ใส่แว่นตา เพิ่นก็สิบ่ไป เพิ่นก็สิอยู่เฮือนนี่แหล้ว ใส่แว่นตานั่น ชวนไปนำเบิดโลดไว้นั่นน่ะ โอ้ย คันสังขารรุ่นนี้อย่าให้ไปไกลเถาะ มันวินรถ สิได้เมี้ยนพร้อมกันเบิด เอาแม่ ผมสิพาเจ้าไปเด้อแม่เด้อ เตรียมสิ่งเตรียมของเบิดส่วนสิ่งนั้นเอาติแม่ โอ้ย ของผู้เฒ่าบ่มีหยังหลายดอก คันเตรียมแล้วผมสิพาเจ้าไปมื้อนี้แหละแม่เอ้ย ผมได้เตรียมเกวียนล้อ ล้อมารดาเบิดทุกอย่าง ออกเดินทางแต่มื้อนี้ เสบียงข้าวกะแต่งเตรียม บ๊ายบาย ไปเด้อยาย คักบ่ฮอดบ๊ายบายเบิดทีนี้ ผมได้เตรียมสิ่งเตรียมของ อันเตรียมค้อนไปโอน อัน โอ้ย เว้าจังใดบ่ กูเป็นคนชิงลูกนำ เว้าไปนะ เอาเตรียมสิ่งเตรียมของแม่เอ้ย ปากมันแปรไป เบิ่งเฮือนให้แหน่ ผมได้เตรียมสิ่งเตรียมของเบิดสู่อันสู่แนว ซังหมู่ซังพวกไปซะแม่เอ้ย โส มาณโว ฝ่ายว่านายมานพหลังจากที่พูดกับมารดาของตนเช่นนั้นแล้ว จึงได้นำมารดาของตนนั่งบนเกวียนขับออกจากเรือนของตนไป เมื่อถึงป่ากลางไพรที่รกชัฏ นายมานพจึงหยุดเกวียนไว้ แล้วก็เดินเข้าไปในป่า พอออกมาแล้วก็ทำท่าเหมือนโจรขู่มารดาขึ้นว่า หยัก เสียงไผเฮ็ดหยังน้อ เออ นี่แน่ ยายแก่ แกเป็นใครเนี่ย มาจากไหนเนี่ย โอ้ย มานั่งขวางทางโจรอย่างกับ โทษถึงตายแล้วจะบอกให้ ลูกโจรเอ้ย แม่เป็นคนตาบอดเบื้อง เป็นคนตาบ่เห็นหงส์ดอกคำ แม่สิพา ลูกชายแม่สิพาไปยามพี่ยามน้องอยู่ประเทศด่านไปแดน แม่เป็นคนเสียตา อย่าฆ่าตายหงายไว้ อันอยากได้หยังในเจียนแม่เอาไปหมดโลดคำ แม่บ่ห่วงดอกของสิ่งห่วงของ อยากได้ชีวิตแม่เจ้าก็เอาไปโลด แต่ว่าแม่สิขอชีวิตลูกชายแม่ไว้ เพราะว่าลูกชายแม่มันยังน้อยๆ เป็นหนุ่มเป็นแน่นอยู่ แม่เฒ่าแล้วแม่บ่เสียดายดอก ลูกหลาน ใครก็ตามถ้ามานั่งขวางทางโจรอย่างกับ โทษถึงตาย ตายให้หมดเลยจะบอกให้ นี่ เสียงโจรจนแหบคออยู่ในสวน บัดนี้ ร้องฟังเบิ่งเด้อพี่น้อง จุดถึงหม่อง หยุดสู้กันละเสียที ภาคพันดีกับลังเล็ง เข่งเข่งเสียงโจรหาย ยายข้าลงในย้อนสัน จางเป็นข่อยอกอังลายคิดบ่ออกดอกบ่พอ ปานไข่ดอกกล้วยเปีย ฉันก็รับหน้าที่บทบาทยายชะรอน โอ้ย ตาพิการ บ่เห็นหนคันมืดบนนอมอง สั่นละทั่วทั่ว ปานเป็นไข่ปานขี้สาง ดอกสิงหาง กันอับปางละกังกะเล กันวางเบื้องบ่ถึงหม่องตาฟังชน กูเอ้ยน้อง กูสิหนีบ่พ้นละ จากหมู่กันละมวลโจรละ ซากสิตายกะมาตายจากลูกชายอยู่ป่าดงกลางดานละ ยายจึงสอนมือ คว้าหาโจรเอ้ย แล้วบนเยา โอ้ย เกี่ยวกอดขาแล้วกะฮ้องให้แม่ขอไว้ก่อนทอดน้อง ขอไว้ก่อนทอดลูกหลาน อยากสาเหตุบาปคนฉลอง แม่เป็นคนเสียตา สิฆ่าหยังนอกเจ้า เอาหยังพอในเกียรตินี้ก็เอามี ของในเกียรติแม่บ่วอด เด็กแม่ขอขี้วัง อย่าฆ่าแม่ก่อนตะลูกหลาน แม่ขอไปลูกเพียงนะ แม่นี่ตาบ่แจ้ง แสงสว่างบ่เคยเห็น แม่นี่เป็นคนเสียตาบอดมาแต่โดนแล้ว บ่ฮู้จักว่ามืดแจ้ง จักเศร้าค่ำกันยามใด ปล่อยแม่ไปสักค่ำเอ้ย อย่าขาดตาให้ไว วอนคำใดโจรกะลำ ยายขะลอง จนว่าหัวค่ำมอง ถลำลมน้ำตาหลั่ง จั่งแม่นอกจั่งแม่นอัง ว่าแม่นรักเบิดกันหาก่อนบัดมาพ้อกันหาหลวง ยินเขาฮ้องแทดแทด วอนมากเป็นห่วงลูกชายหลาย โจรสิฆ่าแม่ตาย ลูกชายอยู่ไสกันน้อนี่ ยายขาดร้อนเกียงวอน ตายกะซ่างหัวมันเถาะยายเฒ่านั่นละ บอกลูกชายจักบาทก่อน สั่งไว้ให้มันได้ยิน เอิ้นแฮงๆ จักบาทก่อนนะ ลูกเมียเอ้ย มานพ แม่นหยังแม่ มานพเอ้ย ลูกอยู่ไส ได้ยินเสียงกันแม่บ่ เป็นตาได้โตนสาดเล่าที่อีแม่ใหญ่เบิดทีนี้ โอ้ย เอิ้นลูกชายอยู่กลางป่า ลูกคำเอ้ย เจ้าสามมาเด้อลูกหลา โจรสิฆ่าแม่แล้ว ให้หนีเว้นดอกจากไกล ยายข้าลอซื่นให้ กูมาห่วงลูกชายกูเด้อ ห่วงไปเมิดทุกสิ่งอัน กันลาบ่มีแล้วนะ ให้ลูกหนีไวๆ เด้อ หนีไวเด้อ อยากกลับมองให้อยากคงต้อง โอ้ย เมียแก่กันเจ็บเฒ่าตายทิ่มบ่สวงเนียง แต่ลูกของแม่ ลูกให้แม่ แม่ก็นำอย่าใส่กรรมใส่เวร แก่ลูกชายมารดาเด้อ อดสาก โอ้ย เว้นอดสาใจอย่าขาด ทิ่มอยู่กลางปอด ข้าแต่ฉันผู้มารดา ผู้เป็นแม่แก่เฒ่าตายทิ่มบอกว่าหยัง แม่สิเจอถือกำขาดอก จนมุดหมอดชีวิตร่างกาย ตายทิ่มมีบอกว่า ขอแต่อันบุตรตาของแม่นี้ไปเด้อ ไป ไป ถอนญาติด่วนมา ขอแผ่นำบุญละน้อย ขอจ้างลูกโจรไว้ในบ่ ขอนำแม่ ขอนำพ่อ ไถ่ชีวิตลูกข้อยไว้ พอสิได้แน่บ่โยม ให้แม่ขอขี้ไว้ อย่าสัจจะข้าไว้ กรุณาบางโพดภายกันยายเนี่ย จดเฮ็ดให้ตีข้า แม่นนำลง ลูกโจรเอ๋ย สิฆ่าแม่กะฆ่าโลด แม่บ่ว่าดอก แต่ว่าลูกชายแม่ยังน้อยๆ อยู่ แม่ขอไว้เด้อหล่า อยากได้หยังในเกียรตินี้แม่บ่ว่า มานพเอ้ย หนีไปเด้อลูก อย่าเข้ามาเด้อ โจรสิฆ่าแม่แล้ว แม่ตายแม่บ่ห่วง หนีเด้อลูก หนีเด้อ หนีเด้อ ตัสมิงคเน ในขณะนั้นใดมานพด้วยความรักที่มีต่อภรรยาจึงลืมมารดาเสียสนิท เขาจึงนำค้อนที่เตรียมมาทุบตีมารดาของตนอย่างไม่ปราณี แม่เอ้ย ให้อโหสิซะเด้อแม่เอ้ย ไปที่ชอบที่ชอบเด้อแม่เอ้ย เพราะแต่ว่าจั่งซั่นแน่ มานพเลยค้อนตีแม่เดียวคนนี้ โอ้ย อย่าเถอะลูก ฟาดค้อน มานพ ไปหนีไกลๆ เด้อลูก ตายบ่บัดนี้ แม่ถืกโจรฆ่าแล้ว ไปลูกไป หนี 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 สัก เข้ามาเด้อลูก แป๊บๆ บ่ เอ้ย ที่เว้าดูจมดูบัดนี้เนี่ย เอาคุณโยมเอ้ย ในตอนนั้นนายมานพไปตีแม่ของเจ้าของ แต่ว่าแม่ตูดูนี่ก่อนสิสิ้นใจนั้นถืกโจรตี แล้วก็เลยว่า อีแม่เอ้ย มานพเอ้ย ลูกหล่า มีโจรมาพวมฆ่าแม่ แม่นี่เฒ่าแก่แล้ว ให้ตายถิ่มผู้เดียวนี่ถอน ส่วนเจ้ายังหนุ่มน้อย ให้เจ้าแล่นหนีไปเด้อลูกหล่าเอ้ย หนีไปไกลๆ อย่าสามารถทางนี้ มานพ หนีไปเด้อลูกหล่า โจร โจร ว่าซั่น อีแม่เอ้ย หลังจากที่นายมานพได้ยินเสียงแม่ฮ้องสั่งจั่งซั่นก็ฉุกคิดขึ้นได้ว่า เจ้าของได้เฮ็ดได้ทำลงไปครั้งนี้ ถือว่าเป็นบาปอันหนัก ได้ทำผิดลงไปแล้ว ตีแม่ของเจ้าของ ก็ย้อนว่าเสียเมียหลาย เสียกนิกาปุปันยุยง ก็เลยโศกเศร้าเสียใจว่าจั่งซี้ แม่ซ้อน บัดทีเนี้ย บัดนี้ ยงเว้าของมารดาว่าหนีก่อน โอ้ย จั่งได้ฟ้าวถิ่มค้อนนางลงว่า แม่ตูน น้ำตาไหลเปียกจอน ปานฝนหลั่งที่ตก อกสิเพียพังลง จั่งส่งเสียงดอกคือเขา แม่เอ้ย แม่ลูกได้ทำลายเจ้า ย้อนเมียแพงมันปั่นเรื่อง จั่งได้ทำแบบเสียง เป็นดังโจรผู้ร้าย หมายสิฆ่าแม่เจ้าของ ที่บ่อนใดทางผู้แม่นั้นกะฮ้องว่าเจ็บปวดเหลือหลาย ห่วงลูกชายของตน ปากตะโกนว่าหนีแม่ อย่าสะแวมาทางพี่ บอกว่าหนีลูกหนี พวกโจรหลายพวมฆ่าแม่ โอ้ย แม่นี่เฒ่า แม่นี่แก่ ให้แม่ตายสารทอว่า ให้หนีนางจากหมู่โจร ตอนนั้นลูกมิ่งตนสำนึกบาปกรรมมา ที่ได้ทำกับมารดา เลือดกระเด็นดอกเส้นฟู อยากขอบหลวงอีนางใบ ยิ่งจังไรลื่นคำกล่าว ตอนไปเว้าไปเจ้า แม่กะห้ามว่าอย่านะ แม่กะห้ามว่าอย่านะ ผมแห่งบ้านั้นเลื่อนของ ในที่สุดกะเลยถืกมันยอง ให้นำแม่มาประหาร ทำบาการเป็นดังโจร แอบเสียงสำเนียงว่า ว่าอีแม่เอ้ย โอ้ย แม่แห่งผอม แม่แห่งเฒ่า ซ้ำบ่นำพันตาบอด เลยสิจอดตายอยู่ทางกลางดาวเจ้าป่าพัง แม่เอ้ย แม่ให้เจ้าอด อดไว้ อย่าเฝ้าด่วนตายนี้ อีกาลีมันยาลูกบ่เอามันแล้ว กลับคืนเฮือนไปนี่แล้ว สิใส่หัวมันไปให้มันพ้นจากพี่ ลูกนี่เป็นอีหลี หลงเมียลืมแม่เจ้า คือคำเว้าที่แม่เตือน ว่าแล้วเลื่อนเลื่อนย้อย เอามือฟาดสวงอก โอ้ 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 โอ้ย กูสิตกนรกจังกี้กันละน้อนี่ อีกาลีกินกิกนา ทำมานยาออดอ้อย ทำออดซอซ้ำอ้อย จนกูหลงเหลี่ยมเหลี่ย กูเอ้ยสัวกว่ามึง